నమస్తే, వెల్కమ్ టు అవర్ ఛానల్ బృందావనంలో. నేను చంద్రకుమారిని. ఈరోజు నేను మీకు డైరీ ఫామ్ గురించి ఒక వీడియో చేశాను కదా. చాలామంది చాలా రకాలుగా క్వశ్చన్స్ అడిగారు. వాటికి ఇప్పుడు నేను ఆన్సర్ చెప్తాను. ఆ వీడియో 31,000 మంది చూశారు. ఇదే అనమాట నా వీడియోలన్నింటిలో హైయెస్ట్. ఎవరైనా చూడకపోతే డిస్క్రిప్షన్ బాక్స్లో లింక్ ఇస్తాను, చూడండి. వీడియో చూసి చాలామంది అసలు చాలా బాగా కామెంట్స్ పెట్టారు. మళ్ళీ స్టార్ట్ చేయండి, మీరు సక్సెస్ పొందుతారు, చేయగలరు అన్నట్లు మన ఇంట్లో వాళ్ళు, మన ఫ్రెండ్స్, బంధువులు సపోర్ట్ చేసినట్టు చేశారు. అసలు మీ వారిని ఎందుకు అమ్మనిచ్చారు, మీరైనా అడ్డుపడాల్సింది అని ఇంకా అసలు మన ఇంట్లో వాళ్ళు బాధపడినట్టే బాధపడ్డారు. మీరు ఇంత అఫెక్షన్ చూపించినందుకు థ్యాంక్స్ అండి. మాకు లాస్ వచ్చి డైరీ ఫామ్ తీసేదండి, వర్కర్స్ ప్రాబ్లం వల్ల తీసేసాము. దగ్గరుండి చూసుకున్నారు కాబట్టి మా వారు లాస్ అయితే రాలేదు. మా వారికి ఈ బిజినెస్ ఒక్కటే కాదండి, కన్స్ట్రక్షన్ బిజినెస్ కూడా చేస్తారు. హర్యానా గేదెలు అయితే తెచ్చుకోవద్దండి, ఎందుకంటే మన వాతావరణానికి అవి సెట్ కావు. పాలు కూడా ఇక్కడికి వచ్చేసరికి తగ్గుతాయి అన్నమాట. చాలా రేటు పెట్టి తెచ్చుకుంటారు. మన రాష్ట్రంలోనే మంచి గేదెలు చూసి తెచ్చుకోవచ్చు. మన రాష్ట్రంలోనే క్రోసూరు అంటే గుంటూరు జిల్లాలో ఉందంట ఊరు. క్రోసూరు సంతలో మంచి గేదెలు దొరుకుతాయని మా రామరెడ్డి చెప్పాడు. మొర్రా జాతి గేదెలు అయితే పాలు ఎక్కువ ఇస్తాయంట. సంతలో తెచ్చుకున్నారనుకోండి, వాళ్ళు ఉదయం సంతకు తీసుకొచ్చేటప్పుడు రాత్రి పాలు వింటకుండా తీసుకొస్తారు. అప్పుడు ఏమైందంటే ఎక్కువ ఇస్తాయి పాలు అప్పుడైతే. అందుకని ఉదయం 7ంటికి పిండారనుకోండి, మళ్ళీ సాయంత్రం 7ంటికి పాలు పిండినాక ఎన్ని ఇస్తాయో అన్ని ఇస్తాయి. ఇప్పుడు 3 లీటర్లు, ఉదయం 5 లీటర్లు ఇచ్చి రాత్రి 7ంటికి పిండినప్పుడు 3 లీటర్లు ఇచ్చాయి అనుకోండి, అవి అన్నీ ఇస్తాయన్నమాట. ఇంకా 3 లీటర్లు ఇస్తాయి. అప్పుడు రేటు మాట్లాడి తెచ్చుకోండి, అంతేగాని ఒకసారి పిండి చూసేసి తెచ్చుకోవద్దు సంతలో అయితే. ఫస్ట్ మా రామరెడ్డి డైరీ ఫామ్ పెట్టినప్పుడు కంకిపాడెళ్ళి 11 గేదెలు తీసుకొచ్చాడు. అవి అంటే 70,000, 80,000, 60,000, 90,000 అట్లా పెట్టి తీసుకొచ్చాడు. ఆ 11 గేదెలు వచ్చినాక పాలు తగ్గాయి అనమాట. పాలు తగ్గేసరికి ఎట్లయినా అంత పెట్టుబడి పెట్టేసరికి నష్టమే కదా. అది అప్పు చేసి పెట్టారనుకోండి, అప్పు తీర్చాల్సి వస్తుంది. అప్పు తీర్చలేక మళ్ళీ డైరీ ఫామ్ అమ్మేసి అప్పు తీర్చాల్సి వస్తుంది. అట్లా కాకుండా ఓన్ అమౌంట్ ఉంటేనే డైరీ ఫామ్ పెట్టుకోవాలి, లేకపోతే బ్యాంక్ లోన్ అన్న తీసుకోవాలి. అప్పుడు పాలు తగ్గేసరికి మా రామరెడ్డి ఏం చేశాడంటే, ఈ గేదెల్ని అమ్మేసుకుంటూ, అంటే మొత్తం ఒకేసారి అమ్మకుండా కొత్త గేదెల్ని కొంటూ మంచివి చూసుకొని ఈ పాతవి అమ్మేస్తూ 1 సంవత్సరంలో మళ్ళీ సెట్ చేసుకున్నాడు మొత్తం. అట్లా చాలా ఓపిక ఉండాలి. డైరీ ఫామ్ పెట్టగానే మనకి లాభాలు వచ్చేవి. 1 ఇయర్ అన్నా వెయిట్ చేయాలి. బ్రోకర్ దగ్గర అయితే తెచ్చుకోకూడదు, ఎందుకంటే వాళ్ళు ఇంకొకరి దగ్గర కొనుక్కొచ్చుకొని వాళ్ళకి లాభానికి అమ్ముతారు అన్నమాట. మనం ఓన్గానే ఇప్పుడు డైరీ ఫామ్ కొత్తగా పెట్టాలనుకోండి, పల్లెటూరుకి వెళ్ళండి, 2-3 రోజులు తిరగండి. వాళ్ళు ఏదైనా అవసరానికి అమ్మేస్తుంటారు. కొంతమంది ప్రెగ్నెంట్ ఉన్నాయి, డెలివరీ అయ్యి, అవన్నీ ఒక గేదెలు చేసుకొని మొత్తం ఎన్ని గేదెలు కావాలో ఒకటే రోజు లారీ తీసుకుని వెళ్ళి మొత్తం తెచ్చేసుకోవచ్చు అనమాట. అంతేగాని సడన్గా సంతకి వెళ్ళి తెచ్చుకుంటే మాత్రం చాలా జాగ్రత్తగా తెచ్చుకోవాలి. వాళ్ళు ముందు రోజు పాలు పిండరు అసలు. ఇప్పుడు 10 లీటర్లు ఇస్తుంది అనుకోండి గేదె, 80,000 నుంచి 90,000 పెట్టచ్చంట. నేను అన్నీ మా వారిని అడిగి తెలుసుకొని చెప్తున్నాను మీకు. అంతకంటే ఎక్కువైతే అవసరం లేదని చెప్పారు మా వారు. చాప్ కట్టరు అమ్మేశారా అని అడిగారు. అమ్మేశామండి. గడ్డి ఎవరు కట్ చేస్తారని అడిగారు. వర్కర్సే కట్ చేస్తారండి గడ్డి కూడా. పచ్చి గడ్డి కూడా వాళ్ళే కోసుకొస్తారు. గడ్డి కట్ చేయడానికి కూడా మిషన్ ఉండేది, అది కూడా అమ్మేశాం, ఇప్పుడు లేదు. ఎండుగడ్డి అయితే మా వారు సంవత్సరానికి 2 సార్లు కొంటారు అనమాట. అంటే 6 నెలలకు ఒకసారి గడ్డి స్టాక్ పెట్టుకుంటారు అనమాట. ఇంకా దానైతే వాళ్ళకి తెలిసిన వాళ్ళు అనమాట, ఫోన్ చేస్తే పంపిస్తారు. నెలకు ఒకసారి అమౌంట్ ఇస్తారనమాట వాళ్ళకి, దాన వాళ్ళకైతే. ఇంకా మీరు లీటర్ పాలు ఎంతకు అమ్మేవాళ్ళని అడిగారు. లీటర్ పాలు అయితే 55 రూపీస్. అంటే మా వారు అన్ని పాలంతా ఒకరికే పోసేవాళ్ళు 55 రూపీస్కి. ఇక్కడ ఇళ్ళ దగ్గర వాళ్ళకైతే 65కి, కానీ పోసేవాళ్ళు కాదనమాట. ఎందుకంటే మా వారి బిజినెస్ మైండ్. చెప్తాను చూడండి, 55 రూపీస్ కదా లీటరు. అన్నీ ఒకరికే పోయటం వల్ల ఏమవుతుందంటే వాళ్ళు క్యాన్ నిండా పోసేసుకుంటారు అనమాట. 40 లీటర్స్ క్యాన్కి పోసేస్తే ఇంకా 40 లీటర్స్ అయిపోతాయి, అంతే, ఎక్స్ట్రా పోయారు అనమాట. అట్లా వాళ్ళకి మన దగ్గర ఎన్ని పాలు ఉంటే అన్ని కరెక్ట్గా వచ్చేస్తాయి.
అదే ఇళ్ళ దగ్గర వాళ్ళకి పోసామనుకోండి, పావు లీటర్, హాఫ్ లీటర్, లీటర్ రకరకాలుగా తీసుకుంటారు. కొంచెం ఎక్కువ పోయాల్సి వస్తుంది, మాటికి ఒకరు వస్తారు, టైం వేస్ట్ కూడా. అంటే ఎక్స్ట్రా పోయటం వల్ల 200 లీటర్లకి సుమారు దాదాపు ఒక 20 లీటర్లు, అది 15 నుంచి 20 లీటర్ దాకా ఎక్స్ట్రా పాలు పోతాయి అనమాట. ఏదైనా ఒకటి అవుతుంది అనమాట దాంతో పోల్చుకుంటే. ఒకేసారి పోయటం వల్ల ఏమైందంటే వాళ్ళు 15 డేస్కి ఒకసారి అమౌంట్ ఇచ్చేవాళ్ళు, వాళ్ళు ఒకే అమౌంట్ వస్తుంది అన్నమాట, పెద్ద మొత్తంలో అమౌంట్ వస్తుంది, 1 లక్ష రూపాయలు, 1,50,000 అట్లా వస్తాయి 15 డేస్కి. అది మనం వేరే బిజినెస్కి పెట్టుకోవచ్చు, ఇంకో దానికి యూజ్ అవుతుంది అనమాట. వీళ్ళు ఏం చేస్తారు, ఇళ్ళ దగ్గర పోయించుకునే వాళ్ళు నెలకి వాళ్ళు రోజుకొకరు ఇద్దరు ఇస్తుంటారు, 2,000, 3,000, అవి అయిపోతాయి అన్నమాట దేనికో దానికి. అది ఒక పెద్ద మొత్తం అయితే ఏదైనా వేరే బిజినెస్ కూడా యూజ్ చేసుకోవచ్చు అని మా వారైతే పాలన్నీ ఒకరికే పోసేవాళ్ళు. కొత్తగా డైరీ ఫామ్ పెట్టాలనుకుంటే ఎన్ని గేదెలతో పెట్టాలి, ఎంత పెట్టుబడి పెట్టాలని అడిగారు. మీ దగ్గర ఎంత డబ్బు ఉంటే అన్ని గేదెలు తెచ్చుకోండి, అప్పు చేసేది తెచ్చుకోవద్దు. ఇకపోతే షెడ్కి అయితే ఇప్పుడున్న రేట్లు అయితే మినిమం 3 లక్షలన్నా అవుతుంది, ఎంత సింపుల్గా అయినా సరే. మీరు వేరే వాళ్ళని చూసి వాళ్ళు భలే వేసారు బాగా అని అనుకోకుండా మీకు తగ్గట్టు వేయించుకోండి సింపుల్గా. సిమెంట్ దిమ్మలు ఉంటాయి, వాటితో వేసేసుకొని పైన ఒక రేకులు వేసుకొని కింద బండలు, గేదెలకి దాన పెట్టడానికి గాడిపాలు అంటారు కదా, అట్లా సింపుల్గా చేసుకోండి. వాళ్ళ వర్కర్స్ ఉండటానికైతే ఒక రూమ్ వేయాలి, వాళ్ళకు ఒక రూము. ఇకపోతే కింద అదే అమౌంట్ ఉంటే బండ్లు వేయించండి, లేకపోతే సిమెంట్ చేసి వేసుకోవచ్చు కింద నేలకి. ఆ కాంపౌండ్కి గేట్ పెట్టాలనుకోండి, గేట్ కూడా మీరు చెప్తే నమ్మరు, మా రామరెడ్డి అయితే సెకండ్ హ్యాండ్ గేట్ తెచ్చిపెట్టాడు. గేట్ కూడా అంటే సెకండ్ హ్యాండ్ గేట్ అనుకోండి, ఎవరైనా నమ్ముతుంటే తక్కువ రేటుకి వస్తుంది అనమాట. అట్లా ప్లాన్ చేసుకోవాలి. పెట్టుబడి కూడా ఎంత లో బడ్జెట్లో పెట్టుకోవచ్చో అట్లా ఆలోచించుకోవాలి. రూముకి కూడా కటాంజనం అంటారు కదా, వాళ్ళకి వేసిన రూమ్ కటాంజనం కూడా సెకండ్ హ్యాండ్దే తీసుకొచ్చి పెట్టారు. బాత్రూమ్కి అన్నీ కూడా మీరు మంచిగా చూసుకొని, సెకండ్ హ్యాండ్ అంటే మళ్ళీ పాడైపోకుండా మంచిగా ఉన్నాయి చూసుకొని తెచ్చుకొని పెట్టుకోండి. లేకపోతే ఎక్కడైనా డైరీ ఫామ్ తీసేస్తుంటారు కదా, వాళ్ళ దగ్గర కూడా తెచ్చుకుంటే తక్కువ రేటుకి వస్తాయి అన్నమాట, షెడ్కి సంబంధించినవన్నీ. అట్లా మనం పెట్టే పెట్టుబడి ఎంత తగ్గించుకొని ఆలోచించుకొని చేసుకుంటే బెటరు. డైరీ ఫాము ఎంత ఏరియాలో కట్టారని అడిగారు. మేమైతే గేదెల వరకు అయితే 6 సెంట్ల దాకా షెడ్ వేసాము. వర్కర్స్కి అయితే 1 సెంట్లో రూమ్ వేసుకోవాలి. తొట్లు అంటే దాన పెట్టుకోవడానికి తొట్లు కట్టించాము. ఈ వరిగడ్డి చొప్ప పెట్టుకోవడానికి కొంచెం ప్లేస్ ఉండాలి, పేడ వేసుకోవడానికి కూడా కొంచెం ప్లేస్ ఉండాలి. మొత్తం మీద 16 నుంచి 20 సెంట్లు ఉండాలి ఒక డైరీ ఫామ్ పెట్టాలంటే. ఇంకా ఫినిషింగ్ కూడా గోడ కట్టుకోకుండా పెద్ద రాళ్ళు ఉంటాయి కదా, అవి పాతిచ్చేసుకుంటే రేటు కూడా తగ్గుతుంది అనమాట. మెయిన్ వాటర్ ఉండాలి, దాంతోపాటు డ్రైనేజ్ ప్రాబ్లం కూడా లేకుండా చూసుకోవాలి. ఇంకొకరు దూడలు ఒక్కటే పెట్టుకుంటే బిజినెస్ ఎలా ఉంటుందని అడిగారు. అంటే చిన్న దూడలైతే అమ్మరు కదా, పాలు తాగాలి, తల్లి దగ్గర ఉండాలి. కొంచెం పెద్ద దూడలు అయితే అమ్ముతుంటారు, వాటిని తెచ్చుకొని అంటే దాదాపు వెంటనే ఆదాయం అయితే రాదు. వాటిని పెంచి పెద్ద చేసి అవి మళ్ళీ ప్రెగ్నెంట్ అయినాక మీరు అమ్ముకోవాలంటే అప్పుడు అమౌంట్ వస్తుంది. మీరు అంతవరకు వెయిట్ చేసేటట్టుంటే ఇది బెటర్ అనమాట. ఎందుకంటే వర్కర్స్ లేకపోయినా ఒకరున్నా చాలు, పెద్ద పెట్టుబడి అవసరం లేదు, దానాన్ని పెట్టాల్సిన అవసరం లేదు. ఒక వరిగడ్డి పచ్చిగడ్డి ఉంటే సరిపోద్ది, అట్లయినా చేసుకోవచ్చు. డైరీ ఫామ్ పెట్టుకోవాలనుకునే వాళ్ళకు ఒక నేను మంచి ఐడియా చెప్తా. అది నా ఐడియా. ఏంటంటే ఇప్పుడు కొంతమంది అంటే ప్రెగ్నెంట్తో అంటే 3వ నెల ఉన్న గేదెల్ని అమ్మేస్తుంటారు అన్నమాట. ఎందుకంటే ఇంకా ఒక 6-7 నెలలు వాటిని పెంచాలన్నమాట దానబెట్టి. ఈలోపు పాలిచ్చే గేదెలు తెచ్చుకోవచ్చు కదా అని అమ్మేస్తారు. అలాంటి గేదెలన్నీ తెచ్చుకొని వాటిని కనుక మీరు ఒక 6-7 నెలలు పెంచారనుకోండి, మంచి లాభంతో అమ్ముకోవచ్చు. అవి 30-35 వేలకే వస్తాయి. మీరు తర్వాత అవి ఈనినాక 70 నుంచి 80 వేల దాకా అమ్ముకోవచ్చు అనమాట. ఇది వర్కర్స్ లేకపోయినా సరే మన ఇంట్లో వాళ్ళైనా చేసుకోవచ్చు. ఊరికే వాటికి గడ్డి దాన పెట్టాల్సిన అవసరం లేదు, పచ్చిగడ్డి వరిగడ్డి వేసేస్తే సరిపోద్ది. డైరీ ఫామ్కి సంబంధించి అంటే పాలిచ్చే గేదెలైనా సరే, దూడలు ఒక్కటే పెట్టుకుని అమ్ముకున్నా, ఏ విధంగా పెట్టుకున్నా కూడా డైరీ ఫామ్కి సంబంధించి మనం అయితే ఓన్గా దగ్గరుండి చూసుకోవాలి, వర్కర్స్కే వదిలేయకుండా. అప్పుడే
సక్సెస్ అయితే కంపల్సరీగా ఉంటుంది. ఈ వీడియో మీకు యూజ్ అవుతుందనే చేస్తున్నా. అందరూ అడిగిన క్వశ్చన్స్కి నేను దాదాపు చెప్పాను అనుకుంటున్నా. ఇంకేమైనా డౌట్స్ ఉంటే అడగండి. మీకు కనుక ఈ వీడియో నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. అలాగే మీ ఫ్రెండ్స్కి ఫార్వర్డ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.